హాయ్ హలో నమస్తే వెల్కమ్ టు శ్రీనివాస్మెక్ ఛానల్. ఈరోజు ఈ వీడియోలో మనం ఆర్ఆర్సీ గ్రూప్ డి 01 ఆఫ్ 2019 యొక్క మోడిఫికేషన్ లింక్ సంబంధించినటువంటి డేటాని యాక్టివేట్ చేయడం జరిగింది. దాని యొక్క మెయిన్ డీటెయిల్కి వెళ్ళిపోదాం. లెట్స్ గెట్ ఇంటూ వీడియో. సో వీడియోలోకి వెళ్ళిపోయే ముందు వెంటనే వీడియోని లైక్ చేయండి. ఛానల్ని ఇంకా సబ్స్క్రైబ్ చేయని వాళ్ళు వెంటనే సబ్స్క్రైబ్ చేసి పక్కన ఉన్నటువంటి బెల్ ఐకాన్ని క్లిక్ చేసి ఆల్ నోటిఫికేషన్స్ అనేటటువంటి ఆప్షన్ని క్లిక్ చేయండి. 14/12/2021 ఆల్రెడీ నిన్నటి వీడియోలో డీటెయిల్గా డిస్కస్ చేసుకున్నాం కదా. దీనిపైన క్లిక్ చేసి మనకి ఈ విధంగా ఓపెన్ అవుతుంది. సో దాకా మనకి ఈ విధంగా ఓపెన్ అయింది కదా. సో ప్రజెంట్ సైట్ అయితే ఈ విధంగా రావడం జరిగింది. ఇక్కడ క్యాండిడేట్ రిజిస్ట్రేషన్ నెంబర్, డేట్ ఆఫ్ బర్త్, సెక్యూరిటీ కోడ్ అండ్ ఇక్కడ కనిపిస్తున్నటువంటి ఈ యొక్క స్పేస్లో దీన్ని ఎంటర్ చేసి లాగిన్ క్లిక్ చేయాలి. సో ఇక్కడ చూడండి ఫ్రెండ్స్, 15/12/2021 నుంచి 26/12/2021 అండ్ ఇక్కడ ఫర్గాట్ రిజిస్ట్రేషన్ నెంబర్. ఎవరికైతే రిజిస్ట్రేషన్ నెంబర్ అని మిస్ అయి ఉంటుందో వాళ్ళు ఇక్కడ నుంచి యాక్సెస్ చేసుకోవచ్చు. సో ఇప్పుడు మనం డేటాని ఎంటర్ చేసేద్దాం. సో ఈ విధంగా మనం ఎంటర్ చేసిన తర్వాత లాగిన్ క్లిక్ చేయాల్సి ఉంటుంది. సో సర్వర్ ఈజ్ బిజీ. సో సేమ్ ఫ్రెండ్స్ ఇంటర్ఫేస్ అయితే అదే ఇప్పుడైతే మనం చూపించినాం కదా, సేమ్ ఇంటర్ఫేస్ అయితే ఉంటుంది. ఓపెన్ చేసిన తర్వాత క్యాండిడేట్ యువర్ అప్లికేషన్ స్టేటస్ వాజ్ రిజెక్టెడ్ అయితే రిజెక్టెడ్ అని ఉంటుంది, యాక్సెప్ట్ అయితే యాక్సెప్ట్ అని ఉంటుంది. సో ఇక్కడ చూడండి ఫ్రెండ్స్, ఓకేనా. సో ఇప్పుడు అప్లికేషన్ యాక్సెప్ట్ అయిన వాళ్ళ డేటా ఇది. యువర్ అప్లికేషన్ ఈజ్ ప్రొవిజనల్లీ యాక్సెప్టెడ్. సో ఓకేనా, అప్లికేషన్ ఈజ్ ప్రొవిజనల్లీ యాక్సెప్టెడ్. ఖచ్చితంగా మాత్రం లాగౌట్ క్లిక్ చేయండి. దట్ ఈజ్ మోస్ట్ ఇంపార్టెంట్ వన్. ఓకేనా. సో దిస్ ఈజ్ ఫర్ ద స్టేటస్. ఒకవేళ మీ యొక్క రిజిస్ట్రేషన్ నెంబర్ మిస్ అయితే దాన్ని ఎట్లా గ్యాదర్ చేసుకోవాలో చూద్దాం. ఓకేనా. చూపిస్తున్నా ఫ్రెండ్స్, ఫర్గాట్ రిజిస్ట్రేషన్ నెంబర్, దీనిపైన క్లిక్ చేయండి. ఇది కూడా సర్వర్ బిజీగా వచ్చేస్తుంది. సో ఇక్కడ చూడండి ఫ్రెండ్స్, రైల్వే నెంబర్, దట్ మీన్స్ మీరు ఏ బోర్డుకి అప్లై చేశారో ఆ యొక్క బోర్డు. సో మనది ఆర్ఆర్బీ సికింద్రాబాద్ కాబట్టి సౌత్ సెంట్రల్ రైల్వే. సో మీరు ఏ జోన్కి అయితే అప్లై చేశారో ఆ జోన్. సో ఇక్కడ క్యాండిడేట్ ఒక నేమ్ అండ్ అదేవిధంగా డేట్ ఆఫ్ బర్త్, ఈమెయిల్ ఐడి లేదా ఆధార్ నెంబర్ ఏదైనా ఒకటి ఎంటర్ చేయొచ్చు. ఇక్కడ సెక్యూరిటీ కోడ్ ఉంది కదా, ఇది ఎంటర్ చేసి సబ్మిట్ క్లిక్ చేయాలి. ఫర్గాట్ రిజిస్ట్రేషన్ నెంబర్లో ఇక్కడ మన యొక్క టోటల్ డేటా ఇచ్చేసి సబ్మిట్ క్లిక్ చేసిన తర్వాత మన యొక్క అప్లికేషన్ రిజిస్ట్రేషన్ నెంబర్ అయితే రావడం జరుగుతుంది. ఓకేనా. సో దిస్ ఈస్ ద డేటా ఫ్రెండ్స్. ఐ హోప్ యూ అండర్స్టాండ్ ద కాన్సెప్ట్. అండ్ అదేవిధంగా ఈ యొక్క వీడియోని అందరూ కూడా షేర్ చేయండి. ప్రతి రైల్వే ఆస్పిరెంట్ కూడా రీచ్ అయ్యేటట్టు చేయండి. అండ్ అదేవిధంగా రైల్వే ఎగ్జామ్ స్పెషల్గా ఈరోజు మనం కెమిస్ట్రీ కూడా ఇవ్వడం జరిగింది. సో ఈ యొక్క ఫైల్ని కూడా గ్యాదర్ చేసుకోండి. నెక్స్ట్ వీడియోలో మీకు ఈ యొక్క కెమిస్ట్రీ సంబంధించి దీంట్లో ఉన్నటువంటి టోటల్ డేటా లూసెంట్ జీకే బేస్ పైన ఈ యొక్క బుక్ యొక్క ఇంటర్ఫేస్ మొత్తం కూడా డీటెయిల్గా డిస్కస్ చేద్దాం. ఓకేనా. సో ఇది ఫ్రెండ్స్ ఈరోజు వీడియో. నెక్స్ట్ వీడియో మనకు డేటాతో కలుద్దాం. అండ్ థ్యాంక్ ఫర్ వాచింగ్.